އައްސަލާމު ޢަލައިކުމް. ރަހަ ތަފާތުގެ މުޅިން އާ އެޕިސޯޑަކަށް ތި ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ. މިއަދުގެ އެޕިސޯޑްގަ ވެސް ވަރަށް ތަފާތު ޑިޝެއް ގެނެސްދެވޭތޯ ލިވާޔާ ޝެފް މަސައްކަތް ކޮށްލާނެ. އެހެންނު ޝެފް؟ އިރާދަކުރެއްވިޔާ މިއަދު ތަފާތު ވާނެ ޑިޝް. އަރާބީ ޕްރެޒެންޓްސް ރަހަ ތަފާތު. ޕަވާޑް ބައި ފަހިޕޭ، ޓޯޓަލް ފުޑް ސަޕްލަޔަރސް. ކޯ ސްޕޮންސަރ މުޑުވާލި، ރޭޑިއަންޓް ހީޓް. ލޮކޭޝަން ޕާޓްނަރ ހުޅުލޭ އައިލެންޑް ހޮޓެލް. ކޮން ކުޒިނަކުން މިއަދުގެ ޑިޝް މި ގެނެސްދެނީ؟ ދިވެހި. މި ހަމަ މާލޭގަ ގޭގަ ހަމަ ބަދިގޭގަ ވެސް ހަމަ މި ތައްޔާރު ކޮށްލެވޭ. އެހެންވީމަ މިރޭގެ އެޕިސޯޑް ކުޑަކޮށް އެބަ ތަފާތުވޭ ކަންނޭނގެ. ވަރަށް ހާއްސަވޭ. އެއީ މި ހާއްސަކޮށް މި ހާރުކާ ގަޑިއަށް މިއަދުގެ މި ޑިޝް އަނެއް ހާއްސަ މިވަނީ. އެހެންނު؟ ހިނގާ ފަށަމާ ދޯ؟ އެހެންވީމަ މިއަށް މި ބޭނުންވަނީ ފިޔާ. ކޮބާ ޝެފް؟ މިއުޅެނީ ހަމަ އާއްމު ގޮތެއްގަ އަހާލާ ސުވާލު އަހާލަން ވެގެން މިއަދުވެސް. ކިހިނެއްތޯ މި ޑިޝްއަށް މި ފިޔާ ކޮށަނީ؟ މިހާރު މި ޑިޝް މި މޮޑެގެން ތައްޔާރު ކުރާ މަސްގަނޑެއް ވީމަ، އެ ފިޔާ މި ކޮށަނީ މޮޑެން އެ ކޮށާ ސްޓައިލް. ތުނިކޮށްތަ ހަމަ؟ ވިޔަސް ތުނިކޮށް ކޮށަން ޖެހޭ. އެ މޮޑޭއިރު މީގެ ހުންނަ ފިޔާގެ ހުންނަ ޖޫސީކަން އެ ރަހަ ގަންނަ ހުންނަން ވާނެ ވަރަށް ރީއްޗަށް މަސްގަނޑު ތެރެއަށް. މިހާރު މިހިރީ ފިޔާ ކޮށާ ނިމިފަ. ދެން މި ބޭނުން ލޮނުމެދު. ލޮނުމެދު ޖެހޭނެ ހަމަ ފައިން ޗޮޕް ކުރަން. އެ ފައިން ޗޮޕް ނުކޮށްފި ކަމަށް ވެއްޖިއްޔާ މި ކާގަޑީ މި އަނގައިގަ ޖެހުނީމަ އުނދަގޫތަކެއް ވާނެ. ދެން ޗޮޕް ކޮށްލަން ރަނގަޅުވާނެ މި ވަޅި މިހެން ހަދާ ބަހައްޓާފަ. ދެން މި ބޭނުންވަނީ އިނގުރުކޮޅެއް. އިނގުރުވެސް ވާނެ ރީތި ޗޮޕް ކޮށްލަން ހަމަ. ބައިވަރު އިނގުރު ނުލިޔަސް ހަމަ ރަނގަޅުވާނެ ރަހަ ދާވަރަށް. މިހާރު އިނގުރާ ގާލިކާ ދޭތި. މިހާރު މިހިރީ ޗޮޕް ކޮށްލައިފަ. އެވެސް ހަމަ ފިޔާ އަޅާފަ ބޯލަން އަޅާދޭން ރަނގަޅުވާނެ. ދެން މި ބޭނުންކުރަނީ ހިކަނދިފަތް. ހިކަނދިފަތް ވާނެ ހަމަ ރީއްޗަށް ހަމަ ޗޮޕް ކުރަން. ޗޮޕް ކުރާ މި ބުނީ ކާއިރު ބައެއް މީހުންނަށް އެއްކޮށް ހުރީމަ އުނދަގޫ ވެދާނެ. އެހެންވީމަ އެ ހަމަ ޗޮޕް ކޮށްލާނެ. މިހާރު މި އިނދެ ޗޮޕް ކުރެވިފަ. ދެން މި ބޭނުންކުރަނީ ގިތެޔޮ މިރުސް. އެ ހަމަ ޖެހޭނެ ރީއްޗަށް ޗޮޕް ކޮށްލަން. މިހާރު މިރުސް ވެސް ހަމަ ރީއްޗަށް ޗޮޕް ކުރެވި. ދެން މި އުޅެނީ މި ހަމަ ރީއްޗަށް މޮޑެލަން. މަސް ތުނިގަނޑުގެ ފިޔާގަނޑު މޮޑޭނު ހަމަ އެގޮތަށް ހަމަ ރީއްޗަށް މޮޑެލާނީ. މި ބޭނުންވަނީ މޮޑޭއިރު އެ އަޅަނީ ލޮނު. ލޮނުކޮޅު. އަސޭމިރުސް. ދެން މި ބޭނުންކުރަނީ ލުނބޯ. މިހާރު މިހިރީ ލޮނާ އަސޭމިރުހާ ލުނބޯ އެޅިފަ. ދެން ހަމަ މި ރީއްޗަށް ހަމަ މޮޑެލާނީ. މި ޖެހޭނެ ފިޔާތައް މޮޑެފަ މި މަޑުވާ ވަރަށް، މި ވަރަށް ރީއްޗަށް މި މަޑުވާނެ ފިޔާތައް މޮޑޭ ވަރަކަށް. ރީއްޗަށް މޮޑެލެވޭތަ؟ ފިޔާތައް މަޑުވޭނު، މަޑުވޭ މި ބުނަނީ އެ ވަޅޯވާ ކަހަލަ ގޮތެއް ފިޔާ ނުވޭ. ރަހަ ތަފާތުގެ މި ހަފްތާގެ ސުވާލު. ޕާސްތާ ކައްކާއިރު މާ ބޮޑަށް މަޑުނުވެ، ދަތަށް ހަރުކޮށް ހުންނަ މިންވަރަށް ކައްކާފަ ހުރުމަށް އިޓަލީ ބަހުން ކިޔަނީ ކޮން ނަމެއް؟ ހާ، އަލްޑެންޓޭ. ށަވިޔަނި، ސޯޓޭ. ނޫނު، ރޯސްޓް. މި ސުވާލަށް ރަނގަޅު ޖަވާބު ފޮނުއްވުމަށް ޕީއެސްއެމް އެއާ އެޕް ހިޔާރު ކުރައްވާ. ކޮންމެ ހަފްތާއަކު ގުރުއަތުން ހޮވޭ ދެ ފަރާތަކަށް ހުޅުލޭ އައިލެންޑް ހޮޓެލްއިން ރޯދަ ވީއްލުމުގެ ފުރުސަތު. އަދި އެންމެ ގިނައިން ރަނގަޅު ޖަވާބު ފޮނުއްވާ ފަރާތްތަކުގެ މެދުގަ ގުރުއަތުން ހޮވޭ ދެ ފަރާތަކަށް ހުޅުލޭ އައިލެންޑް ހޮޓެލްގަ ދެ ރޭ ހުރުމުގެ ފުރުސަތު. މިހާރު ފިޔާތައް މިހިރީ މޮޑެވިފަ. ދެން މި އަޅަނީ ކުޑަކޮށް ހުނިކޮޅެއް. ދެން ރަނގަޅުވާނެ. މިސާލަކަށް ބައެއް މީހުންނަކީ މާ ހުނި ގިނަވެގެން ގެސްޓްރިކް ވެސް ވާނެ، ރޯދަމަހެއްގަ ވަރަށް އުނދަގޫވާނެ ގެސްޓްރިކް ވެއްޖިއްޔާ. އެހާ ބައިވަރު ނޭޅިޔަސް ރަނގަޅުވާނެ. ހުނި އަޅާ ހަމަ ރީއްޗަށް މޮޑެލާނެ. މިހާރު މީނދީ ރީއްޗަށް ހަމަ ހުނި އަޅާފަ މަސް ހުނިގަނޑު މޮޑެ، ފިޔާގަނޑު މޮޑެވިފަ. ދެން މި އަޅަނީ މަސް އޭގެ ތެރެއަށް. މަސް މި ހުންނަން ޖެހެނީ ވަރަށް ހިމުންކޮށް ކޮށާފަ ދޯ؟ އެކަލަ ބައެއް ހުރިހާ ގެއެއްގެ ހިމުން ކުރާނެ ގޮތެއް ނޫން. މެޝިނެއް މިކްސަރުގަ ހިމުން ކުރެވިދާނެ، ނޫނީ ހަމަ ރީއްޗަށް ސަމްސަލަކުން ވެސް ހަމަ ކަހާލެވިދާނެ. ހަމަ ހިމުންކޮށް ހުރެ މި ފަސޭހަވާނެ. ދެން މި ބޭނުން މަސް މީގެ ތެރެއަށް. ވަކި ވައްތަރެއްގެ މަހެއްތަ އަނެއްހެން ބޭނުން ކުރަން މި ޖެހެނީ؟ ރަނގަޅީ ހަމަ ޓޫނާ. އޯކޭ. ހަނޑޫ މަސް ދެން. މިހާރު މިހިރީ ކަނޑުމަސް އަޅާފަ. ދެން ހަމަ މީތި ޖެހެނީ ރީއްޗަށް ހަމަ މޮޑެލަން. ދެން މިއަޅަނީ މީގެ ތެރެއަށް ހަވާދުކޮޅެއް. ދެން މި ޑިޝަށް މި ބޭނުންވަނީ، ބޭނުން ކުރެވިދާނެތޯ މި އެހެން ކަހަލަ ހަވާދެއްވެސް އެސް އަ ސަބްސްޓިޓިއުޓް؟ މިހާރު ބޭނުން ކުރެވިދާނެ ޕެކެޓުގަ މި ހުންނަ ލޮނުމިރުސް ހަވާދު، މިކަހަލަ ހަމަ ހަވާދު ބޭނުން ކުރެވިދާނެ. އެކަމަކު ހަސަން ބުނާނެ ހަމަ މީތި ހަމަ މީރީ ހަމަ ދެވި ހަވާދުގެ މީތި ހަމަ އެންމެ މީރީ. މިހާރު މީނދީ ހަމަ ހަވާދު އަޅާފަ ރަނގަޅަށް މޮޑެލާފަ. ދެން މީގެ ތެރެއަށް ބިސް ތަޅާލަން ވާނެ. ބިހުގެ ބޭނުމަކީ އެސް އަ ބައިންޑިން ހަމަ. ބިހުގެ ބޭނުމަކީ އެކަތިގަނޑެއްގެ ގޮތުގަ މީތި ހިފަހައްޓާލަން މި ފިހާއިރު. އެހެން ނޫނީ އެއްކަލަ މި ފިހެ ނިމޭއިރު ހުންނާނެ ރޫޅިފަ، ނޫނީ ޕައުޑަރ ބަދަލުވާ ކަހަލަ ގޮތަކަށް. އެހެންވީމަ ހަމަ ބިސް މި ބޭނުން ކުރަނީ ބޭނުމުގަ. ރަހަ ތަފާތު ޕްރޮގްރާމް އެއްކޮށް ނިމުނީމަ ލިވާ ކައިރި ހަމަ ކޮންމެ މީހަކުވެސް ބިސް ބޭނުން ކުރަނީ ކީއްވެގެންތޯ އަހައިފިއްޔާ ހަމަ މިހާރު ރަނގަޅަށް ޖަވާބު ދެވޭ ވަރަށް މިހިރީ ދަސްވެފަ. ބިސް ބޭނުން މިކުރަނީ ހަމަ އެސް އަ ބައިންޑިން އޭޖެންޓް. މިހާރު މިހިރީ ހުރިހާ އިންގްރީޑިއެންޓްސްއެއް އަޅާ ނިމިފަ ހަމަ ރަނގަޅަށް މޮޑެވިފަ މިހިރީ. ދެން ޖެހެނީ މީތި ފަތުގަ ޖަހާލަން. މިހާރު މި ފަތަކަށް މި ބޭނުންކުރަނީ ދޮންކެޔޮ ފަތް. ދެން ދޮންކެޔޮ ފަތުގެ އިތުރަށް އެހެން ފަތެއް ބޭނުން ކުރެވިދާނެތަ؟ މީގަ ބޭނުންކުރާ ބައިވަރު ފަތް ހުރޭ، މިސާލަކަށް ޅޮސް ފަތް، ދެން ދިއްގާ ފަތް ހުރޭ ބޭނުންކުރެވޭ ވަރަށް ބައިވަރު ފަތް. މިހާރު މިހިރީ މި ފަތަށް ދެން މި ޖެހެނީ ވަރަށް ރީއްޗަށް ފޯލްޑް ކޮށްލަން. ދެން އަސްލު ކީއްވެ ފަތް މި ބޭނުން ކުރަނީ؟ ފަތް މި ބޭނުން ކުރަނީ އަސްލު ފަތުގަ ފިހެފަ އިންނައިރު ހުންނާނެ ވަރަށް މީރު ފްލޭވާއެއް، ދެން ސްމޯކީ. އަސްލު ފަތުގަ ބޭނުން ކުރަން ބޭނުންނުވާ މީހުން ހަމަ ތަވާގައި ތަތް ނުލަވާ ވަރަށް ތެޔޮކޮޅެއް ޖަހާލާފަ ހަމަ ބޭނުން ކުރެވޭނެ މީ. މިހާރު ރީއްޗަށް މީތި ހަމަ މިހެން ފަތް ޖަހާލާފަ ތަވާ ތެރޭގަ ރީއްޗަށް ބާއްވާލާނީ. ދެން މި ޑިޝްތަކުގެ މި އެންމެ ސަޅި ތަންކޮޅަކީ ދެން އެމީހަކު ބޭނުންވާ ގޮތަކަށް ޑިޝްތައް ބަދަލު ކޮށްލެވޭ ގޮތަށް މި ހުންނަނީ ރަހަޔަށް ޗޭންޖް ނައިސް. އެހެންނު ޝެފް؟ ދެން މިހާރު މީނދީ ހަމަ ޕޭން ވެސް ހޫނުވެފަ. ދެން މި ތެޔޮކޮޅެއް ޖަހާލަންވާނެ. ތެޔޮކޮޅު ނުޖަހާ ކަމަށް ވެއްޖެ މި ފަތްގަނޑު އަނދާނެ ވަރަށް ފަސޭހައިން. ދެން މިހާރު މީނދީ ރީއްޗަށް މީގެ ތެރޭގަ. ގާތްގަނޑަކަށް ކިތައް މިނިޓް ވަންދެން މި ތަވާ ތެރޭ ބައިންދަން މި ޖެހެނީ؟ މި ތަވާ ތެރޭގަ ރަނގަޅަށް ފިހެލަން ވާނެ މީޑިއަމް ހީޓުގަ ގާތްގަނޑަކަށް ފުށެއް 8 ވަރަކަށް މިނިޓު. ދެން މި މަސް ވީމަ އެއަށްވުރެ އަވަހަށް ވެސް ފިހެވިދާނެ. ދެން ވާނެ ހަމަ ވީހާވެސް އަވަސްކޮށް މި ފުށުން ޖަހާލަން. އެހެންނޫނީ ގިނައިރު ވެއްޖެ ކަމަށް އިންނަ ފުށެއް އަނދާ ކަހަލަ ގޮތެއް ވެދާނެ. މިހާރު ހަމަ ވަސް އެބަ ދުވޭ. ވަރަށް މީރު ވަސް އެބަ ދުވާ. މިހާރު މިހިރީ މަސްބޮނޑި ތަވާމަތީގަ ހަމަ ރީއްޗަށް ފިހެލެވިފަ. މިހާރު މިއޮތީ ރެޑީ ވެފަ. ބަސް މާ އުނދަގުލެއް ވެސް ނޫން މި ގޭގަ ތައްޔާރު ކޮށްލާ. ނޫން، ފަސޭހަ ޑިޝްއެއް ދޯ؟ ދެން ކޯޗަކާ އެއްކޮށް އެންމެ މީރުވާނީ މީތި ކާން؟ މި ހަމަ ރަނގަޅުވާނެ ހަމަ ހުރިހާ ހާރު ކާން ބޭނުން ކުރާ މި ބަތް ރޮށި ވެސް. މި ހަމަ ފިހުނު މަހުގެ ގޮތުގަ ހަމަ ބޭނުންކޮށްލަން ރޯދަމަހަށް ހަމަ ވަރަށް ސަޅިވާނެ. ހާރުކާ ގަޑިއަށް ހާއްސަކޮށް ދޯ؟ މިއަދުގެ ޕްރޮގްރާމްގެ މި ގެނެސްދިނީ މަސްބޮނޑި ތައްޔާރު ކުރާނެ ގޮތް. ލިވާ އުއްމީދު ކުރަނީ މިއަދު މި ގެނެސްދިން ރެސިޕީއަކީ ވެސް ތިބޭފުޅުންނަށް ކަމުދިޔަ ރެސިޕީއަކަށް ވެގެން ދިޔަ ކަމަށް. މާދަމާގެ އެޕިސޯޑާގެން ވެސް ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. ވައްސަލާމް އަލައިކުމް.